목걸이형 선풍기, 유자형 목걸이 디자인으로 강력한 풍력을 자랑합니다. 3단계 풍량 조절이 가능하며 디지털 디스플레이를 통해 전원과 배터리 잔량을 한눈에 확인할 수 있습니다. 터빈팬을 사용해 안전하게 머리카락이 끼지 않으며 고급 직류 무브러쉬, 순수구리선 모터를 적용해 조용하고 안정적인 작동을 보장합니다. C형 고탄성 수납선을 사용해 간편하게 접어서 보관할 수 있어 여름철 외출 시 부담 없이 사용 가능합니다. 부드러운 실리콘 소재로 착용감이 좋고 긴 배터리 수명으로 오랫동안 사용할 수 있습니다.